แนวผู้เฒ่าเก่าเฮาเว้าไว้เนาะ สักกะโยงกะย่างเต็นท์กะซ่างมายืนอยู่ห้องเก่านั่น สักกะโยงกะย่างเต็นท์กะซ่างมาตั้งอยู่ยืนเถียงนั่น บัดทุกคำบักเมี่ยงถือได้ก็บ่ไหวนั่น ก็เลยเห็นของดีกลายเป็นฮ้ายนั่น เป็นของดีมีเป่า เห็นดานดาวทงกว้างว่าแปนนั่น มองจากที่ดีแล้วกลายเป็นมองเป็นพิษไปนั่นนะ บางทีเฮาก็บ่ได้นั่นเบิ่ง บางทีก็ว่ามันไปบักอย่างไกล ว่ามันไปหา คือยังคนไปหาอันอยู่หากินบ้านเฮาเนี่ย ไปหาอยู่หากินเมืองนอกเมืองนาซั่นนะ ไปเมืองซาอุเนี่ย ไป ก็ว่ามันสิดีกว่าเก่านั่นล่ะ ไปขุดเหมืองทองเนาะ ไปขุดทองกันว่า ขุดทองกลับมา ก็ว่ามันสิดีนะ ผู้ลางคนกลับมาก็ขี้ร้ายกว่าเก่าน่ะนะ ผู้ลางคนก็ไปเสียหน้ามาเสียเมียก็มีนะ มันก็อยู่กับความคิดน่ะนะ คนเฮา พระพุทธเจ้าว่าไปไสก็ตาม เฮาเกิดเป็นคนนี่ จริงๆแล้วของเก่ามันก็มีอยู่เด้ บางทีเฮาก็เข้าถึงความสงบบ่ได้นะ จิตที่มันเข้าถึงความสงบได้จริงๆแล้ว สิ่งที่เฮาเฮ็ดเฮาผ่านมานี่มันก็พอมีอยู่ ก็คือยังเฮาขุดน้ำบ่อนั่นล่ะยาย ขุดน้ำสร้างนี่ ขุดเจาะบาดาลจั่งซี้ น้ำมันก็มีอยู่แล้วอยู่ในดินใต้ดิน ความรู้ ผ่าน เฮาก็ผ่านประสบการณ์โดยสัญชาตญาณเฮาก็มีอยู่ สัตว์สาวาสิ่งมันก็มีอยู่ มันบ่แม่นว่าบ่มีน่ะนะ อย่าย้านมันบ่มี แฮ่งดิ้น แฮ่งดิ้นรนขวนขวายหลาย บางทีนี่แฮ่งได้มาแบบว่าของที่ว่ามันของแปลกปลอม บางทีก็ได้มา บางทีเฮาก็ไปหลงไปติดมัน กับสิ่งที่มันอยู่ของในโลกๆนั่นน่ะ สิ่งที่เพิ่นเอิ้นว่ามันเป็นอามิสนั่นน่ะ เป็นเหยื่อล่อในภายนอก อาศัยวัตถุ แต่คันความสงบนี่ มันเกิดจากภายในนี่ ความสงบ คันมันเกิดได้นี่ สิ่งที่มันได้มา เกิดมาจากภายในนี่ หนึ่ง มันเป็นความสุข ตัวแรกนี่คือความสุขที่บ่ต้องเอาเงินซื้อเอาน่ะนะ เฮาบ่หาเบิ่งให้มันพ้อน่ะนะ จะเกิดจากการปฏิบัติเอานี่ มันสิมีความสุขแบบ สิเข้าใจเองน่ะนะ ผู้ปฏิบัติผู้เรียนรู้นี่สิเข้าใจเองว่าความสุขโดยที่บ่ต้องหาเงินซื้อเอาความสงบสุขของเฮานี่ อันที่สองนี่ก็คือมันสิได้สติสัมปชัญญะ มาตัดกิเลส ตัดตัณหาเฮานี่ล่ะ มาเป็นเครื่องกั้น เพิ่นว่า เฮ็ดทำหมัน เฮ็ดให้พวกหมู่นี่ให้มันเป็นหมันแหน่จักเทื่อนะ บ่มาทรมานกิเลสจักเทื่อเนาะ คันว่านอน โอ้ มาพาลุกเดิกแต่ว่ามาคือยังเข้าพรรษา ลุกตี 3 บางทีผู้ขานอนหมดปีหมดชาติก็คือแจ้งจั่งตื่นนะจักเทื่อ อันนั้นมื้อก็บ่ทันนั่น ฮอดใส่บาตรนั่นนะ นึ่งข้าวบ่ทัน บ่ได้นอนหลายเด้ จริงๆแล้ว คันตามเวลาแล้วจริงๆแล้วผู้เฒ่านี่นอนจัก 4 ชั่วโมงนี่ก็อิ่มแล้ว จริงๆนั่งอยู่ซื่อ นั่งบ่คิดนี่นะ เพิ่นเปรียงคือยังสอนให้เฮานั่งแบบบ่คิด บ่ให้เฮาปรุงแต่ง คันเฮานั่งบ่คิด นอนบ่คิดนี่ มันก็เป็นการพักผ่อน เป็นการหลับชนิดหนึ่งล่ะเด้ คันเฮาสิมานั่งคิดนั่นเรื่องนั่น เรื่องสัญญาแหน่ ความจำได้ถอยหลังแหน่ คันเรื่องปรุงแต่งกับเรื่องสังขารปรุงแต่งนี่ก็คิดไปทางหน้านั่นนะ เฮ็ดให้จิตบ่สงบนั่นล่ะ บ่ได้อยู่กับการพักผ่อน เฮาก็บ่เข้าใจนั่นนะ คันเฮาเฮ็ดได้ เฮาก็สิมาเฮ็ดพวกหมู่นี้ล่ะ มาตัด คันได้ความสงบนี่มันสิตัดตัณหา ตัดกิเลสได้ เพราะว่าสตินี่มันกั้นได้ทุกแนวเลยยาย กั้นอารมณ์เฮาได้นะนะ เป็นเครื่องกั้นที่ได้ดีที่สุด มีสัมปชัญญะก็คือรู้รอบตัว รู้ตัวทั่วพร้อมนะนะ ฮู้เมียคิง ฮู้เมียตัวรอบนั้นมันเป็นจั่งใด เฮาก็บ่ คันเฮาบ่ฝึกมันสิฮู้จักหยังเนาะ บ่เรียนบ่เข้าใจ ก็ยังเฮาเฮ็ดทานศีลภาวนานี่ล่ะ ก็สักแต่ว่าเฮ็ดซื่อๆเด้ ก็แต่ว่าเฮ็ด เนี่ยสังเกตเบิ่งหมาตัวนี้เนาะ มันย่างไป มันก็หาบ่อนที่เพิ่งที่พิงคือกันเด้ คือเบิ่งหมา หมาบางตัวมันเกิดมาเนาะ นั่งรถเบนซ์ หมาตัวนี้ไปทางใดมาทางใด หมู่ก็ไล่กัดขา คนก็มีค้อนใส่ โอ้ย เนี่ยมัน เพราะว่ามันเฮ็ดบ่ถูก คันแม่นเป็นคนมันมา มันก็เฮ็ดบ่ถูกนั่นนะ มันก็เบิ่งภัยมัน แต่ขนาดสัตว์มันเป็นภัยหลายส่ำนี้นะ เป็นคนนี่ก็สิภัยก็ยังว่าหลายอยู่แล้วนะ เรื่องโรค เรื่องภัย เรื่องการเบียดเบียนซึ่งกันและกันนี่ มันบ่แม่นน้อยเด้ คันเฮาบ่นั่น คันเฮาบ่เข้าใจว่าแต่ เพิ่นว่าเฮ็ดจั่งใด มันของจริงอีหลี ความสงบ เฮาก็รู้จักแต่ตัวหนังสือเนาะ เฮาบ่พยายามที่จะเฮ็ด มันบ่เข้าถึงจักเทื่อ คันเข้าถึงแล้ว ความสุขตัวนี้ ก็คือยังว่านั่นล่ะ มันบ่ได้ซื้อเอานั่นล่ะ แล้วก็ตัวสติสัมปชัญญะก็สมบูรณ์ คันเฮาเฮ็ดได้ มันก็เอามาตัดกั้นกิเลสได้ เข้าใจเรื่องพวกหมู่นี้ ความละโมบโลภมาก ความอยากได้ อยากมี อยากเป็นนั่นน่ะ มันสิตัดออกได้ก็ โอ้ย ก็ซ่างเถาะ คือจั่งเสียงรำคาญ เสียงหยังซี้ล่ะ โอ้ย ซ่างมันแหละ ซ่างเพิ่นนะ เดี๋ยวเพิ่นก็ปิดเอง ฮอดเวลา มันบ่มีงานใดสิบ่เลิกบ่ลา แม่นบ่ เฮาเข้าใจคือจั่งเสียงอันเครื่องเสียงบ้านเฮานี่ หมอลำซิ่ง หมอลำหยัง เปิดมาเริ่มตึมตั้ม ฮอดเวลามาเพิ่นก็ปิดเองนะ เพิ่นก็เลิกเองดอก ต่อมาก็คือญาณทัสสนะ ญาณทัสสนะนี่ก็คือความสงบ อันนี้เพิ่นบอกว่าความสงบนี่สร้าง คันสร้างได้ก็สร้างแบบอานาปานสติ สร้างให้มีอนันตริยะ เพิ่นว่าอนันตริยกะสมาธิ ตัวนี้ มันสิได้ดีกว่า ฮู้ทุกลมหายใจเข้าออก ตัวนี้หายากเด้ เห็นบ่ มันสิอยู่ในบทสวดที่รัตนสูตรนั่นแหม ยัมพุทธเสฏโฐ ปริวานะยิง สุขิง สมาธินันตริมายะหุ มาหุ นั่นแหม บ้านเฮาเราสวดเราเอาซองมาเราวันสุดท้ายก็ เพราะว่าเฮาบ่ค่อยเข้าใจเรื่องพวกหมู่นี้ หนึ่ง เฮาบ่ค่อยแปล คันเฮาแปลแล้วเฮาสิเข้าใจเด้ อนันตริกะสมาธินี่ ตัวนี้ก็คือรู้ลมหายใจเข้าออกว่าซื่อ รู้สูงเด้ รู้จะว่าเห็นลมน่ะนะยาย นั่งลมหายนี่บ่ค่อย กะว่ามันดีแล้วเด้ยาย คันนั่งเห็นลมอีก แฮงตึมเข้าไปอีกเด้ บ่แม่นธรรมดาเด้ คันเห็น คือใจมันสิเบาเนาะ หมู่นี้ ความหนักแน่น สติสตังค์ต่างๆ เนี่ย สติสัมปชัญญะนี่มันสิมารอบ มันสิมาได้ แล้วก็ความสุดท้ายก็คือเรื่องความสิ้นอาสวะ มันก็แม่นบ่อยากได้ มันก็มีมาอยู่แล้วนะนะ เพราะว่าเฮาก็ขัดเฮาขูดอยู่บ่เซา คันเฮาบ่ฝึกบ่หยัง เฮาก็บ่ฮู้จักแล้ว บ่ได้ยินได้ฟังจักเทื่อ คือยังเพิ่นเว้าเรื่องอริยศีลนั่น บ่ค่อยเข้าใจแล้ว อริยศีล อริยปัญญา บ่เคยได้ยินได้ฟังจักเทื่อแล้ว ได้มามีก็เฮ็ดไปตามรูปแบบ แบบบ้านๆ เฮาก็เฮ็ดจั่งซี้ล่ะ จักเพิ่นเฮ็ดความหมายก็คือยังเว้าสู่ฟังน่ะ อันอิหยังอะ บ้านเฮาว่าเฮ็ดกอบ อันนี้บุญเดือนเจ็ดเฮานี่แหม บุญชำระนี่ บุญชำระ เออ เฮ็ดอันธง เออ เฮ็ดเสา เฮ็ดธง เฮ็ดหยังอันที่ว่ามันเป็นกระบะรอบน่ะ นั่นล่ะ เพิ่นสอนเรื่องตา หู จมูก ลิ้น กาย ใจเฮานี่ล่ะ สอนอายตนะทั้งหกเฮานี่ล่ะ นี่ล่ะ ญาณทัสสนะนี่เพิ่นก็เอามาเพื่อป้องกันในเรื่องของอินทรีย์เนี่ย อินทรีย์ในทางตาก็เห็นรูปนั่นล่ะ รูป เสียง กลิ่น รส โผฏฐัพพะเนี่ย เอาความเป็นใหญ่มันสิมาเปลี่ยนกันบ่ได้เด้ ตาก็เอาไว้แต่เห็นรูป หูไว้ได้ยินเสียงน่ะนะ สิ่งหมู่นี้มันก็บ่มีอันนั้น มันก็ตรงอยู่แล้วนะ มันโยนเข้ามาที่ใจบาดนี้ โยนมาที่ใจ เฮาต้องมีปัญญามาเพาะเอาเด้ มีสติมากั้น สิ่งใดที่ สตินี่มันแล่นนี่ มันเป็นสระ มันเป็นเครื่องลูกศรแล่นหา มันแล่นหา คือยังเฮาว่าคิด เอ๊ะ กำลังสิคิดออก คิดออกนี่ มันคิดบ่ออก เพราะว่าสติมันแล่นหาสัญญาบ่ได้ มันบ่มีความสงบพอนั่นน่ะ มันวุ่นมันวาย พวกหมู่นี้มันเป็นกฎของกิจสมุปบาทเนาะ การทำงานของมันนี่มันไปตามขั้นตอนมันเนาะ บางทีมันก็กระโดดลัด มันบ่ได้ไปตามขั้นตอนนี่ มันกระโดดข้ามไปได้นั่นนะ มันบ่แม่นว่านั่น เฮาเฮ็ด คันเฮาเข้าใจในเรื่องพวกหมู่นี้ เฮาก็เข้าใจ โยมังปัสสติ โสมังปัสสติ เพิ่นยังว่าอยู่นะ ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคต เพิ่นยังบอกไว้อยู่เนาะ คันเฮาบ่ฝึกบ่หัดอีหลี บ่เข้าใจเรื่องพวกหมู่นี้ โอ้ย มันไปบ่เป็นดอกยาย คันเว้าเรื่องทาน เรื่องศีล เรื่องภาวนานี่ โอ้ย จะแม่นเว้าหยัง จะแม่นจ่มหยังดอกพระ ไปเพราะปานนั้นน่ะ มันเข้าใจยากเด้ ก็ค่อยๆ คือจั่งกินข้าวนั่นแหละ กินข้าวอิ่มคำเดียวมันก็อิ่มคำเดียวนั่นแหละ กินข้าวคำที่สองมันก็อิ่มคำที่สอง ก็กินไปกินมาเดี๋ยวมันก็อิ่มของมันเอง คันอิ่มแล้วบาดนี้ เอาหยังมาให้มันก็บ่อยากได้เด้ แม่นบ่ล่ะ คันมันอิ่มแล้ว มา มากินอีกจักหน่อยเถาะวะ มันก็มีอยู่ส่ำนั้นน่ะ ขอโมทนาบุญนำ ให้ข้อคิดมื้อละเล็กมื้อละน้อยไป